아트적으로 그리는 그림. 오늘은 그림을 그리면서 간단히 소묘는 아니고 콩트를 해보려고 해요. 일단 한 손에 그림을 잡고 일단 대충 이렇게 그리죠. 그리고 이렇게 그리고 일단 이렇게 그리고 있어요. 그리고 이렇게 대충 그리고요. 이렇게 그리고요. 네, 그리고 있네요. 무엇이 완성될지 모를진 아무도 예상할 수 없습니다. 다만 저의 가상의 세계라고 볼 수가 있지요. 네, 이렇게 그리고 뭔가 보이긴 하는군요. 보이긴 뭐가 보여? 보입니다잉. 허튼 수작 부리지 마십시오잉. 네, 이렇게 보이고요. 네, 네, 호이. 네, 이렇게 그렸고요. 대충. 이건 좀 추상화에 가깝네요. 네. 이러니까 뭔가 심심하죠? 네, 엄청 심심합니다. 뭔가 바주카포 같은 게 떠올랐는데 어떻게 그려야 될지 구상이 막막하다면 선을 더 추가하세요. 어때요? 참 쉽죠? 여기 무언가 떠오른 것 같은데요? 아하! 이게 부족했구나. 이걸 이렇게 하세요. 그러면 답이 나올 겁니다. 네, 그리고 이 부분을 이렇게 살짝 가져오면 되겠네요. 이 부분이 무엇이냐? 배 앞머리라고 볼 수가 있겠습니다. 네, 이렇게 그렸고요. 네, 이런 배의 앞머리가 아니라 다른 게 될 것 같네요. 저의 상상화니까 너무 딴지 걸지 말아주시길 바랍니다. 너무 태클을 걸지 말라는 거지요. 뭐 유명해지면 딴지가 많이 걸릴 수도 있겠지만요. 이게 어떤 그림인지 잘 모르겠네요. 오호라. 대충 이렇게 그려봤고 더 추가할 게 있으면 더 추가를 해야죠. 네, 여기까지 대충 구상한 그림입니다. 만약 비디오가 마음에 들었다면 채널 등록하고 구독과 좋아요 부탁드리고요. 다음 영상에서 만나요. 안녕.